네, 이번엔 티셔츠를 준비를 했어요. 지금 더우니까 낮에는 또 덥잖아요. 새벽이랑 저녁엔 조금 쌀쌀한데 낮에 아침은 더워가지고 이렇게 얇은 아사면 티셔츠를 준비를 했어요. 아사면 티셔츠고 디자인은 이거 하나예요. 이 제품 같은 경우에는 덥다 보니까 지금 이렇게 원단 좋고 시원한 재질의 옷을 준비를 했고요. 또 목라인이라든지 소매 부분 밑에가 다 시보리로 되어 있어서 짱짱해요. 그러니까 옷이 구김이 안 가고 늘어나지도 않고 이 제품 같은 경우에는 사이즈는 66, 77, 88, 99, 100까지 가능하시고 이건 엄청 저렴하게 특가로 19,000원에 드릴게요.